京师伐吴，吴王夫差伐金兵击越，大败越兵，不久，越王乃以5000残兵退守会稽，吴王追而围之，困勾践于会稽山下，勾践被迫求和。 下跪何人？ 亡国之君，勾践。 勾践呀，勾践，会稽既死，四郊兵败，你还有何言可讲？ 勾践愿低头称臣，服罪为奴，只求大王免勾践一死。 不成！灭越兴吴，天时良机，勾践君臣，杀！杀！风凄凄，雁哀号。亡国恨，百虑熬。求苍天，赦我勾践命一条，复仇雪耻。大王，大王，勾践既已臣服，杀他有失情理，不如放他回去，命他年年进贡，岁岁来朝。大王意下如何？ 太宰言之有理。 不，勾践虎狼之心，罪人不孝，放他回去，必有后患，必有后患呐！ 吴相国多虑了，人之将死，其言也善；鸟之将亡，其鸣也哀。败亡之君，丧家之犬，杀也无妨，放勾践。 多谢大王。 大王。 夫差，你忘了追李之耻，杀吴之仇吗？ 夫差，你忘了追李之耻，杀吴之仇吗？ 夫差，岂敢忘记？今日四郊一战，吴仇已报，何必斩尽杀绝，遭天下人笑吗？放！ 蒙大王赦勾践不死，亡臣勾践愿臣服上国，今生今世为大王效犬马之劳，永不反悔，若有二心，天诛地灭。 哈哈哈哈哈哈！ 10年了，10年了，会稽山上的松柏都已经长高了。哈哈哈哈哈！ 勾践，你忘了会稽山之耻吗？再说一遍，再说一遍，让阵亡的将士们都能听到。 勾践，你忘了会稽山之耻吗？你忘了会稽山之耻吗？勾践不忘，勾践铭心不忘。文下祭陶。大王。 文中大夫。 大王，吴国太宰伯嚭随我从军回来，此番以赈灾为名，又送来8船太仓稻米。如今越国兵马银两满仓，兴越灭吴为期不远了。 文中大夫，洪武之臣啊！ 大王，据密使来报，吴王夫差已与王室会盟，争夺中原盟主。今日派重兵北上，此刻吴国兵力空虚，正是下手之机。 大王，你就下令发兵吧。 莫非苍天有眼，复仇之日果真来到了吗？ 大王，罪人先罪马，擒贼先擒王，趁夫差王室会盟之前。 怎么样？ 安排刺客，行刺夫差。 令计孤军将无帅，不准是乱。 越兵趁虚而入，便能一举灭吴。 妙啊！万里大夫，不知你那美女宫中，谁能当此重任？ 微臣早有安排。 哦。 陈旦天性聪明，3年来倾心练剑，也为了国中礼仪去坚持。他忤逆曹军，鼓舞野卒，且深深懂得兴岳灭吴、雪耻报国的道理。 可快宣他上来。 是。宣陈瑁过吴伺候。 宣陈瑁过吴伺候。拜见大王。 请问姑娘，你是谁？ 大王，还是越女名陈瑁，清名在我自不差。 那夫差不是等闲之辈。 青龙博虎四围，官将女婿八千台。 你家中还有父母兄妹，捉住了夫差刀下屈死的鬼。只留下不死的陈瑁可无了报仇，既是急不可待，我不怕虎穴狼窝遭受苦害，我不怕这夫差吃人的恶鬼。强人一枪于背，义无反顾进宫闱。插花宝剑插兵器，三寸钢刀上春雷，这被他眼睛瞪瞪神魂在胸腹上，我的心愿在。悲戚戚，我在皇前深深悲。大王啊，有个女儿为谁不知谁是无愧。容臣与令夫一同前往。 啊，来过送行。万历大夫，保重了。 多谢大王。唉。 大王。 夫差，你忘了这里之耻，上古之仇吗？夫差，你忘了这里之耻，上古之仇吗？ 你不觉得太累吗？ 各自同归，还是不累？ 你不累，我累。 夫差，你忘了这里之耻，上古之仇吗？ 兴亡从楼记。唉。爱马秋风，十数年，沧海一桑田。王子回门就在眼前，闭门不也无非弹指之间。往事是也，休提当年，更不必用人事上记恨勾结。曾是兰桥又怎堪发虎不也，令人不得开心颜。恨不得化作飞鸟飞过空去，看云海日出青松下楼前。 大王，吴相国有令，他， 你去，鸟鸣声声，春天就要到了，茶花将要盛开，我正想奏上一曲乐山茶花舞，驱散这春风之气。 夫差，你忘了这里之耻，上古之仇吗？ 这吴国简直是一座坟墓。 大王， 我讨厌你，你叫我走开，走开，滚！ 站住！深宫无家，势利天子，权力之首，格杀无人。是。 大王，吴相国，朕命你安排王子回门，不知何时动身？ 这个，大王，臣觉得王子回门为时尚早。 怎讲？ 大王有心腹之患。 哦，是谁？ 越王勾践。 哼，他已俯首称臣，何以为王？ 大王，臣请大王莫轻信，须知勾践曾呼声，他招供强制兵器，募兵用筑城墙，分明另有野心存。大王啊，你这放勾践是大错，怎又将太仓淘米寄越城？这5年养虎为患，伤大王，恐有风雨将至。 只怕无风雪啊！ 喜事啊，是喜事。好风东城来，巧手莲花开，脚踩吴越两条船，名声凤鸾寿辉，陈平你风从哪里来？不凭文书钓鱼台。恭喜大王，大王将赴王氏会盟，普天同庆，勾践派万里前来恭贺，此刻在宫门候旨。 宣他进宫。 遵旨。 慢！来者不善，善者不来，进军宫门伺候。 才臣万里代王进贡来朝，恭贺大王四海归心，早日立为盟主。 难为勾践一片忠心，若公平，快快呈上来。 是。 慢！听说你们正在招募兵勇，建筑城墙，可有此事？ 可有此事？ 确有此事，确有此事。勾践为大王守护海疆，若无兵勇城墙，怎能西防贼寇，东御海盗？ 范大夫言之成理，兵是国之利器，不可没有。 大王，分明花言巧语，既为防御盗贼，为何广招工匠，制造精良兵器，尔等居心何在呀？ 只为惊吓大王，大王请看。此乃镇国之宝越王剑。10年之前万众挑选，精选上国，愿大王早为盟主。 啊，好剑呐，是好剑，是天降彩虹，光耀不断，却能镇国避邪。 此乃贵戚格马，只有夫人辛劳孝感，亲手所制，敬献大王，情深意长。 啊，大王，岳夫人忠孝之心，全在这千丝万缕之中，大王难得呀，难得。 此乃剑湖淘米，是越王勾践亲自耕种所得，敬献大王，愿上国五谷丰登，国泰民安。 哦哟哟哟，如此硕大的黄金稻谷，臣从未见到过啊！剑湖良种，举世无双，大王请看。 哦，果然颗颗饱满，粒粒似金。相国，朕以仁爱待人，臣以爱心待我，此乃天地万物之常理也。太宰，快将这良种分给百姓，撒遍太湖良田，多为越王一片生机。 遵旨。 多谢大王。 大王，时候不早，待老臣送他出宫。 慢。 大王，大王，还有一件贡品，请大王御鉴。 哦。好一个妖艳女子， 好一位绝世的美人。 退下。 天降神女。明年今日便是你的忌辰。我等你良久了。以卵击石，势不两立。想不到如此美貌女子，竟还有一颗热血之心。从实招来，是谁派你来的？我看你在国色天香的份上，可饶你不死。 呸！说不尽亡国恨，地怒天愤，骂一声这不差，不管乱行。张君为之强盗，叫说夫妻名，请国土做公平，你残暴凶狠。王王无功罢国来，吴王金毛须传人，千岁怒气三分，家乡却都听新闻，是谁派我将你杀不平衡？正是你暴君。方正我王面前是不是怒火汹滚，问我真相，是你说请你必须是万安分。来人呐！将这女子拉下去，砍了。慢！尔等暂且退下。杀越女，太无能。于是我男儿气度丈夫胸襟，听见了玉凤的仙妹子冷不防，烈女怒马彻地有声，看见了怒言悲色公公女，怎料想她是带刺的玫瑰，雨中好比且看他粉面红唇扮红衣，梨花带雨分的人，且看我放了赤龙叫你他睡着了，他睡着了。 这是兵部一道，立即去往金国，面交军部臣，老臣在行宫接驾。 陈丹，你也来睡吧。哎呀呀，你为什么不肯笑呢？陈丹，你来看吧。啊？ 笑一笑。 不笑，不笑，就是不笑。陈丹，你再来看吧。开在哪里？开在珍羞里。呸！梅花不是好花。梅花开春青岛，我以为是好花。 茶花好。 梅花好。 茶花好，梅花不好。 好，好，好，就依了你。茶花好，茶花好。啊？你笑了啊？你终于笑了。 谁说我笑了？我没有笑。 你不用问我，你不说，我也知道你的心事。 心事？什么心事？我有什么心事？ 你不是喜欢紫罗山上的茶花吗？ 是啊，你说的是我家乡的山茶花。 正是，我真恨不得把紫罗山上的茶花都搬到你的身边来，让姑苏山开遍天底下最好的花，家乡的山茶花，你说好吗？ 那当然是好。可惜你办不到。 精诚所至，金石为开，让我来试他一试。大王，起风了。 哦，对，前面有座观海亭，可以歇歇脚，旁边还有越女墓。 越女墓？ 听说这些越国女子，生前受先王宠爱，死后大王将她们葬在这里，背靠巫山，面临东海，让她们的魂魄越过东海，飞回自己的家乡。 家乡。 爱卿，你又在想家了。 我想去见一见这些家乡的姐姐。 哦，此乃人之常情，让我们一同前往。打，怎打？爱卿，你听，这是今年第一声春雷。 春雷。 春雷将至，我们还是回宫去吧。 不，我要留下来。我要和大王在一起，像山里人那样，在春雨中砍柴捕鱼，淋个痛快，岂不潇洒？ 哎呀，妙极了！在这高山峻岭之上，春风春雨之中，唯有你我两人独在，与天地相交，有山花作伴，这是何等的逍遥啊！哈哈哈哈哈！无边的苍茫，无边的寂寥，如同来到另一个世界，嘈杂喧嚣都消失了，冥冥之中，似闻天籁之声。凉风过雨，心头心田。再也不能放过他，再也不能放过他。 大王啊，你太痛惜我见。快来。可是勾践，你杀我，杀，快杀！ 不，是越女要杀你。 为什么？为什么？是夫差，你还记得虎丘之战吗？虎丘之战，是我将勾践10万大军拆成五千，是我亲手将吴国的荆棘插在国一军身上。 你好威风，你好得意，一番话说得我肝肠。 原来是这样。可是，你还记得柘林之战吗？是勾践领兵杀到太湖边上，是越兵赶到，砍断父王双腿，父王他血流如注，惨死沙场，我还冤了。你恨我，我当恨谁？你的血债，我无法偿还，我的仇恨，你又难以排解。我们有缘相识，无缘相聚。在这吴越交界之处，我放你回去吧。山那边就是你的家乡，去吧，去吧。那你就该把心交给我，真心诚意地爱我嘛。 不，不，大王，我不能啊！为什么？这是为什么？大王，我 为什么青山相连，愁思难移。为什么情在此刻心隔千里？为什么你雪中送炭口难启？为什么你欲尽孤王来观地？割不断的牵绊，冲不破的藩篱。管什么千万与万里，沧海难容悲泣。 大王，冤冤相报何时了？天不欺人人自欺。隔断羁绊，冲出藩篱的上帝到天际。夫差，你忘了非礼之耻，杀父之仇吗？大王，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 姐姐，我没有杀你，我没有杀你。大王，姐姐，你又在做梦啦？原来是做梦啊。姐姐。王府心中的。夜夜冤枉梦里去。只怪我自古千年心不诚，为什么无功成就难下手？怎知晓夫差情的难穿透，他待我巫山有真情一生，我却是狠心一箭伤他手，他看我夜夜过来跟后，他帮我引我才发抖。满山桃花岂知头，他热血何尝热泪流。我恨不得此生永在君王去，怎奈巫山千岁大鸿沟，杀不成，他不能相许难许。拜见君夫人。你就是勾践送来的成丹姑娘吗？ 是。 哼。果然是妖艳媚态赛西施，三分平生天风姿。勾陈的玉物，王国的宠，岂容他淫乱宫闱妒君子。 君夫人，请上座，令仆看茶。 是。听说陈姑娘凤体欠安。 前几天上山打猎，偶感风寒。 我特地为你带来了驱寒之药。 多谢君夫人关心。 这是应该的。陈姑娘初来姑苏，水土不服，还需多加保重才是。这药驱寒利湿，最为有效。陈姑娘，趁热喝了吧。 姑娘，请用药吧。如此，谢君夫人。 姐姐。大王驾到！ 啊，夫人也来了。 听说陈姑娘凤体欠安，我是特地来看望她的。 君夫人特意送来驱寒之药。 哦。 这是君夫人的一片心意。 还是夫人想得周到。 药冷了，我去热一热。 慢。我来。 怎的，身体好些了吗？ 承蒙大王关心，好多了。 你看，我给你带来了什么？ 山茶花。 是我亲手采来的，和你家乡的茶花一样鲜艳，一样美。 哎，多谢大王。 不必谢。 陈姑娘，用药吧。 哦，太烫了。 大王。 夫人，你怎么在发抖？ 啊，我是怕烫坏了大王。 慢！这是什么药？ 这是驱寒之药。 当真是驱寒之药？ 当真是驱寒之药。 驱寒之药。巧啊，寡人也正寒气太盛，待我先喝。 大王。究竟什么样？哼，是皮两样。我真想不到，你要杀他。正是，我要杀他。为了你的江山，为了你的社稷，难道不能两全吗？哼，兵炭不同炉，水火不相容。湖山一剑，伤人有罪。马亦失蹄，人亦失手，是臣担风雨无尽，误伤寡人。 误伤？是误伤吗？他的真人面目早已败露，他是勾践派来弥补军心，败坏吴国的妖女。你难道还不知吗？哼，我非杀了这个越国妖女不可。 夫人，夫人。看夫人多一分宽容，少一分仇杀。她本是子龙孤女，苦水里长大。近日来我夜夜烦心难忍，总害怕虎将山上杀人如麻，为什么杀不来太平天下？却留下后山盘等恨海无涯。谢关公湖山放马，听吴国越快越女不光。 你太子，听此言，心似刀扎。父母恩深情父母啊，你忘了吴越世代冤仇深，你忘了吴王的血溅黄沙，你不顾相国臣妾苦心劝，深夜你叹难自拔，我不能眼看你马进悬崖，我不能眼看江山在流沙。你不赞成但偏赞我。 你不要以死相逼。 岂容他的国妖女乱君家。 要我杀人呐，除非是太湖水干，长江西流。 夫差，夫差，哼，我总算把你看透了。你有妇人之身，却无丈夫之脚。臣旦不死，吴国必亡；臣旦不死，吴国必亡。 夫人，夫人。来人呐！将君夫人送往西山。从今以后，不准面君。 大王，大王，臣旦不死，误国必亡，臣旦不死，误国必亡，大王。 还不快走，走！ 九夫人，请吧。 大王，你不杀臣旦，是在杀你自己。大王，杀死他，杀死他，大王。 九夫人，请。 大王，越国大夫樊梨进宫求见。 摆驾上朝。 遵旨。 令妇。 大王。 你要好生侍候勾践。 是。樊梨大夫来了。 是啊，他来了。令妇姑娘， 有我是公孙大哥。 姑娘。姑娘，今日樊大夫密使来报，明日临朝宫中，我已探得夫差深宫暗道，此暗道通向东门之外，到时与我结果，事情究竟情节，樊大夫命你今晚必须动手，不得迟疑。 今晚动手？ 刺杀夫差。 哦，大王他…… 是，你是越国女儿，越王在命，夜伏军机，就地处决。樊大夫带来越王解放，接见。 弟弟。 姐姐。 月上勾践该安睡了。一片亡国之音。哼。万里留书信，要说无冤民。 乌鸦飞声，不祥之兆。我总觉得一场灾祸即将来临。 大王，万历临行之前，留下密书一封，要我面呈大王。 哦。伍子胥已将其子安送齐国，与齐王定下生死之盟，已配联姻完合，请大王早作防范。什么？有这等事吗？ 大王呐，伍子胥他本是楚国王臣，想当初杀楚王何等残忍，到如今他掌兵权，不让也行，杀陈瑁为挑起无冤仇恨，更苦恼他将其子安送齐国，与齐王定下了生死同盟。只待那时机到，联姻完合。大王呐，怎能望楚平王被无冤逼死三八，惨痛的教训。 原来如此。 与我滚！不要你们滚！走开！ 吴相公，你为何这身打扮？ 老臣一为先王祭祷，二为大王尽孝。大王，为大王被陈瑁迷了心窍，忘记了先王昔日追礼之事，求人心伤，心贪念王子从今不了，见国王约定而定，断不分手。到那时你不被谁的没得来到，今晚光阴岂有此事？哎，那是因为水土不服。 啊，既是水土不服，岂能错怪勾践？ 不是，梁中明明是蜀道，你为何说水土不服？我真恨不得将你千刀万剐，万剐千刀。 是，是，休得无礼。胡渊，朕来问你，朕今日便扶王子回门，夫人设定在金国人后，为何中途反悔？ 哦， 讲。 啊，大王，据臣所知，哎，吴相国乃是一片好心，相国怕大王沉迷酒色。哎，故而派心腹搀夫人归来，规劝大王。 寡人后宫之事，何用你来操心？ 大王， 朕再来问你，朕几次命你出师伐晋，你为什么总是按兵不动？ 大王，齐国远在千里，乃假仙之域；越国近在眼前，乃心腹之患。老臣镇守姑苏，唯防不测。 你骗得过别人，可骗不了我。 大王，这话什么意思？ 据朕所知，你的心并不在姑苏。 此话怎讲？ 我来问你，你儿子今在何方？ 这， 你为何瞒着寡人，将他暗送齐国？分明是想里应外合，谋取江山。 不，大王，不。大王，是老臣失言了。大王纵引逆儿放虎归山，沉湎酒色，重用勾践，国破家亡已是朝夕之间。老臣年迈，死不足惜，爱子无辜，难道也要他与大王同归于尽不成吗？ 是，可以。你送血之心，虎狼之口。 大王，大王。 寡人视你先王浊流金，死罪。 先王浊流金。先王的浊流金，浊流金。想当初楚宣王赐死吴王了，还夺得锦绣江山，你还在襁褓。我也曾楚宣王远征，吴相公，你为何如此看着我？你为何如此看着我？你为何如此看着我？ 边将求见。 宣他进宫。 是。大王，越兵突然发起进攻，前锋依令不进。 你说什么？ 越兵南进，请吴相国夫人率兵抗敌。 吴相国，他 怎么样？啊？吴相国！ 快，调集全城人马奔赴边关待命。 重兵已往之境，城中只有老弱残兵。 你说什么？ 城中只有老弱残兵。 你先去吧，寡人即刻前往。 是。 走了，他们都走了，就连托孤老臣也走了。来人呐！来人呐！人呢？人呢？打！你在哪里？你在哪里？你在哪里？你在哪里呀？打！你在哪里？哪里？你在哪里呀？大。大，是你，是我。你一定要杀我吧？ 大王！大王，越兵多达20，离宫门只有3里之遥。 速速去吧。 是。 大，大，快离开这里，从暗道出去，出了东门，山那边就是你的家乡。去吧，去吧。不，你不能再犹豫了，再不走就来不及了。我的心不让我走，为什么？我的冤仇未报，我要杀你！一句话，刺透心底。我这里去吧。想不到，20年后，我们又见面了。 20年前，夫差放你归越，今日相逢，君王又当如何？ 当初，天子越国归附，吾不去。如今，天子吴国归越，勾践岂能逆天行事？ 夫差待臣，甚于为错。 君王初死，江山为重。 夫越山水相连，不该死在头上。若能修好，则苍生有救，复兴有望了。夫差，死也瞑目。 晚了。 是啊，晚了。想当年，天有此意，人无此心。 如今，人有此心，天无此意。取酒来。 大王。 罪人不敢。 大王，你还记得这是什么酒吗？ 473年，越勾践灭吴，乃北进至徐州。大会齐姓等诸侯，共尊周天子。勾践号称霸王。从此，春秋诸侯争霸的局面进入了一个新时期，七国争雄的战国时期，战争连绵不断。鲁迅有诗为证：越王勾践破吴归，义士还家尽锦衣。宫女如花满春殿，只今唯有鹧鸪飞。